네, 안녕하세요. 오늘은 맥 미니 2018년형 메모리 교체하는 방법을 알려드리겠습니다. 여기에 필요한 스크루 드라이버가 있는데요. TR 톡스라고 하는 스크루 드라이버예요. 이것은 샤오미에서 판매하는 샤오미 미지아 정밀 드라이버 이렇게 검색하시면은 2만 원 초반 정도 이하로 구입하실 수 있고요. 또는 iFixit이라고 아이폰 전용 이제 공구가 있는데 그 제품은 4만 원대 초반이 되겠습니다. 이제 공구 중에 TR5, TR6 그리고 T10 이렇게 세 가지를 준비하시면 되고요. 다시 말씀드리지만 네, 지금 신용카드를 이용해서 제가 이렇게 열고 있습니다. 네. 자, 이 부분에 이제 6개의 요 나사 별 나사 모양이죠. 그리고 요게 샤오미 미지아 정밀 드라이버입니다. 그래서 반드시 이 스크루 드라이버를 사용해야 하는 이유는요. 시큐리티 톡스라고 해서 일반 별나사와는 달리 요 맥미니는 조 나사 가운데 조그만 돌기가 이렇게 볼록하게 있습니다. 그래서 그 부분이 일반 별나사용 스크루 드라이버는 맞지가 않고요. 요 스크루 드라이버는 가운데 구멍이 뚫려 있어요. 그래서 현재 조 나사와 정확히 맞을 수 있도록 되어 있고요. 총 6개를 지금 빼고요. 화면으로 보실 때 삼각형 모양이 더 큰 나사가 되어 있습니다. 그 3개 따로 분리해 놓으시고 그 다음 그거보다 납작한 나사 3개는 또 따로 분리해 놓으시면 되겠습니다. 자, 이 부분들이 더 납작하게 되어 있는 거고요. 그러면 조금 더 큰 나사들은 나중에 요 뒷면 커버를 닫고 열고 할 때 필요한 것, 요 삼각형 현재 화면에서의 삼각형의 그 3가지 부분이니 그렇게 알고 계시면 되고요. 자, 이제 요 무선 와이파이와 내부 보드와 연결되어 있는 선을 빼보겠습니다. 좌측 하단에 아주 짧게 케이블이 연결되어 있어서요. 요것을 제거하시려면은 마찬가지 TR6 스크루 드라이버로 이렇게 빼주시면 됩니다. 그래서 나사 하나를 빼주시고 그 옆에 이제 연결되어 있는 부분은 핀셋이나 아니면은 살짝 이와 같이 빼주셔도 네, 금방 제거가 됩니다. 자, 이제 그 다음에 해주실 일은요. 요 팬을 제거하는 방법이고요. 마찬가지로 TR6를 4개를 이제 제거해 주시면 됩니다. 그래서 현재와 같이 1개 제거를 하고요. 참, 그리고 이 샤오미 미지아 정밀 드라이버가 더 좋은 이유가 자석으로 되어 있습니다. 그래서 이렇게 나사들을 떨어뜨리지 않고 이 스크류 드라이버에 이렇게 붙어서 떨어져 나오니 아주 편하게 작업을 할 수 있겠습니다. 자, 이렇게 붙어서 나오죠. 자, 조금 전과는 달리 위치가 이렇게 옆으로 이렇게 놓여 있어서 이 부분 빼실 때 조금 더 조심을 하셔야 될 것 같고요. 요게
잘 이렇게 안 빼지고 그냥 이렇게 기판 쪽으로 보드 쪽으로 떨어져도요. 나중에 다시 이렇게 쉽게 이 드라이버로 뺄 수가 있습니다. 예, 제 지인이 조명 비춰준다고 스마트폰을 이렇게 댔었어요. 자, 여기에서 조금 전에 케이블 하나를 저 밑쪽에 붙어 있는 거를 뺐는데요. 요거는 살짝 이렇게 드러내시면 됩니다. 살짝 손으로 이렇게 저기에서 이제 요것도 마찬가지로요. 살살 이렇게 전원 케이블도 빼시면 되고요. 자, 여기 지금 화면에서 오른쪽 죄송합니다. 중앙 부분 하단 맨 밑에 보시면 거기 또 하나 붙어 있는 선이 있고요. 그거는 나중에 뺄겠습니다. 자, 이번에는 T10 드라이버로 이렇게 지금 검정색으로 되어 있는 두 개의 나사를 이제 빼주셔야 되는데 이 부분이 상당히 꽉 끼워져 있어요. 그래서 저는 이 T10을 샤오미 제품으로 잘 안 돼서 별도의 T10 이렇게 스크루 드라이버로 현재 빼고 있습니다. 요거는 이제 시큐리티 톡스가 아니기 때문에 일반 별나사용 T10을 사용하시면 됩니다. 이렇게 두 개를 뺐고요. 그 다음 최종적으로 앞으로 살짝 이렇게 밀어내시면 이와 같이 빠지게 되어 있습니다. 자, 화면상의 오른쪽 편, 그 은색으로 덮여 있는 부분을 여시면 그 안에 메모리가 이제 장착되어 있고요. 이쪽에 일종의 이제 방열판 뭐 이런 걸로 지금 보이고 있습니다. 이때는 T5 스크루 드라이버로 요 4개의 나사를 빼주시면 됩니다. 자, 요거는 살짝 이렇게 슬라이드 식으로요. 이렇게 빼주시면 쉽게 빠지더군요. 짜잔! 드디어 메모리 요 옆에 좌우에 고무로 되어 있는 부분을 살짝 옆으로 하시면 금방 이렇게 뺐어요. 시리가 시리가 가끔 이래서 아주 불편해요. 알렉사 저 아마존에서 나온 거는 이런 실수를 안 하는데. 네. 아유, 또 죄송합니다. 또 이번에 자기 이름 불렀다고 또 금방. 자, 메모리를 이렇게 끼우시는 방법은 기존에 하시던 대로 끼우시면 되겠습니다. 끼우시고 좌측 우측 저 고무 커버를 살짝 눌러주시면 완성입니다. 그 다음 다시 방열 커버를 이렇게 슬라이드로 위에서 밑으로 쭉 내려서 끼워주시고 다시 T5 스크루 드라이버로 4개의 나사를 이렇게 끼워줍니다. 참고적으로 2012년형 맥미니 유저들이 특히 음악이나
영상 편집에 이제 그 i7 쿼드 코어를 많이 사용하시다가 2018년형으로 이렇게 바꾸시는 경우들이 생길 거고요. 그때 구입하셨던 스크류 드라이버는 시큐리티 드라이버가 아니면은 이렇게 분해가 못해서 저도 좀 낭패를 보고 하루 기다렸다가 샤오미로 스크류 드라이버를 빌려서 지금 이렇게 분해 작업을 했어요. 자, 다시 이제 천천히 메인보드를 끼워주시면 됩니다. 이제 역순으로 조립을 하시면 되고요. 다시 요 메인보드, 마더보드에 T10 두 개 볼트 끼워 주십니다. 지인이 스마트폰 이렇게 해서 조명 비춰준다고 하는 것이 오히려 좀 그래요. 뭐 어쨌든 이렇게 껴주시고 로직보드, 메인보드, 마더보드에 전원을 케이블 연결해 줬고요. 자, 여기서 다시 잘 맞춰졌나 한 번 더 점검을 해봤고요. 자, 조그만 케이블 한 개도 저렇게 살짝 눌러주시면 이렇게 끼워집니다. 자, 이제 팬을 끼워주실 차례고요. 아까처럼 4개의 나사를 끼워주시고 죄송합니다. 그 전에 마찬가지로 화면에선 잘 안 보이지만 케이블 하나를 마찬가지로 살짝 눌러서 끼워주고 이제 팬을 위치를 하게 됩니다. 자, 이제 외우셨겠죠? 이 부분이 이제 TR6 그래서 4개의 볼트를 끼워줍니다. 자, 이제 팬도 조립이 됐습니다. 다시 한번 조금씩 더 조여 주시고요. 처음부터 꽉 조이지 마시고요. 이렇게 전체 4개를 끼우시고 다시 한번 최종적으로 나사를 조여 주시는 것이 좋을 것 같습니다. 자, 이제 뒷면 이제 무선 와이어리스 죄송합니다. 와이파이 이제 케이블을 이렇게 또 살짝 눌러서 껴 주시고요. 그 다음에 아주 작은 나사죠. 요것도 규격은 T6로 되어 있습니다. 자, 이렇게 끼워 주십니다.
자, 이제 역순이고요. 화면에 보시는 상황에서 삼각형 그 세 개가 같은 TR6지만 좀 큰 나사들이고요. 역삼각형 세 개는 작은 납작한 나사입니다. 자, 요거는 이제 높은 나사. 여기는 낮은 나사가 되겠죠. 아까처럼 다시 한번 조여 주시고요. 네, 이상 맥미니 2018년형 메모리 자가 교체 방법 마치겠습니다. 오른쪽 하단 구독 눌러주시면 더욱 감사하겠습니다. 네, 그러면 즐거운 하루 되세요.